你有做 Facebook Live 還是無咧？無啊，半段。有 Clubhouse 是無 replay on 的啦，對無？對對。 OK。 Clubhouse 無 replay，OK。Now，係。咩顏色？係啊係啊，各位聽眾，閣再歡迎啊，拄拄來收聽邊個好聽的節目啊，其實毋知啥物事誒，半劍豬講我面尖去喎，我火拍著是講看著我 bone structure 喎，還是我腮幫啊大條毋知啊。然後這個禮拜我同佢食蘋果，食蘋果我是好幫使啊，嗬，食是 fiber 嚇。Dry mango 啊，我甲人講 Costco 賣 dry organic dry mango 嚇。佢好食，等於我去買買無啊，來個新的 pallet 啊，就是鹹茶，無 extra 的糖的，是干焦，就像個 organic 的，能夠啦食一一條拍單爾，好似哦，伊無啥水啦，你知伊食啊，成個黑黑嚇，伊毋是上加，對對，對，伊有陣時伊有咧下。係成個 preservative 先來做，伊較水，伊這無咪水黑黑呢，對，伊肉啊，特別最好食哦。我 try 去落個一點，一啊，John 你無 change camera。 Oh shit! Oh fuck！對。你好人。對對，我家己講，我家己爽呢。啊，對對對對。無呢水啦。 Costco 不如賣咗，Costco 會較大包，伊 1 kg 的 Costco 啊，對啦，這是 Costco 的。啊，對啊。所以我到 Costco 買伊伊 Costco 的 brand 呢。啊，是啊。哦，OK。這個 brand 毋知名 U 嘟。伊另外這是黃色的 packaging 嘅呢，伊誠媠的一一一塊，彼個我無咧 suka，彼個較甜，伊較然後伊個 texture 無咪相，伊 texture 是較比較好薄。這個伊淡薄潤淡薄。啊，我是較 suka，它呢淡薄鬆鬆呢。哇，這是 Kirkland 的票的。對，Kirkland 票黑色的 packaging。Anyway，這禮拜我毋是欲講 mango，這啊欲講咩啊？真假？真假？真假？哎呀，真假！Obsessed 真假。來，咱們講真假。佢係我介紹個特別特別嘉賓先，特別嘉賓呢就是 Google Meet 合併阿岑樂莎。 Hi。聽啥物嚇？衣冠族是講嘅。啊，嗱乜講係咩？哦哦哦，大跤喙。大跤喙。大跤喙一個黃國章。 Hi，我佇食飯，食飯點聲這邊。我欲看你食咩可能。然後我鹹甜。 Hello。白青。 Hello。葡萄乾，葡萄乾好就。然後個有。 Hello，Hello。彩虹。 Hello。歡迎。Hello。歡迎彩虹。你走來嚇，你走來咁咪得紅。然後個有 Clubhouse 那邊，Clubhouse 那邊有金培。 Hello。毛毛啊，阿龍阿龍毋知睏了未？阿龍睏了未？睏啊！個白金甜佮後尾，未用啊，無路用啊，仲1點半呢。但係我食物件較大聲啦，sorry 啊，我沒外賣就先。你後尾問人講，你幾歲？細漢的時，到甲幾歲啦？就欲人教你教真教，毋是你家己教。喲，真正細漢咯，真正細漢咯，我應該是到甲，我應該是7歲起，我就家己教咯。啊，7歲。我較細漢啊，毋知 maybe 4歲。哈？哇！哇，4歲了家己教，哇！哇，好，搞好。 Because 我有影是無彼个 memory of 別人教我教真個。我本是啊，我相信毋捌可能無。他咩？你隻寫出來就是家己教真教啊咩？ baby 嘅是應該有啦，就是。無無想起，想袂起。你是想袂起嘅是，所以對會記是個了是家己教。哦，家己教咯。我會記，我有 memory 講我媽來來借條來啊，教我教真簡單，講我有彼個 memory 就，如果來是講是隻爽嘅 memory，欸，等我袂記我也會食，嗯。我會記是芋仔嘅。對，想芋仔屎。啥物物件？芋仔屎啦。你會記人教你芋仔屎？嚇，我 mother 伊們想。芋仔食爽嘅，食食。這兩禮拜，無無過了一禮拜。你是是驚咧成個八十萬人買魚仔哦，魚仔膠。啊啊！你提嘅，提嘅。哦，伊是滴嘅喎。我是滴嘅嚇。我是提。英國中，英國英國中嘅啲。英國中啊，英國中，before 我看你魚仔屎時，我欲看你的食物件。無啊，真正簡單咧，飯加炊肉加菜。哇！哦，炊肉。嗯，炊肉較驚。你家己一人啊？我我一人佇厝嚇。嗯，較凊彩啊，凊彩阮搞煮。你是炊肉是你剁肉醋？嚇，肉醋，你你是伊用薑青加薑加啥物閣啥物啊？了後一點兩點的麻油，什麼胡什麼胡蘿，哦胡蘿，麻油麻油就欲有的，我真正喜歡麻油麻油，了卵哦，了你攪卵，你你攪個卵，豆漿粉無啊？無豆漿粉？啊，我會淡薄的豆漿粉，了可以較結啊淡薄啊可以的。伊接啊較較結啊，較定淡薄啊，無脆脆啦。然後你去吹啦，吹到佮伊食，啫嘛，食按呢款。我媽講是查某查某大腹肚是食的，按呢款的物件。嗯。confinement 啊，查某大腹肚 confinement。哦，所以做過是食。嗯，較無較無毒呢。因為我菜是菜是嗰個菜加紅毛紅紅菜頭。哦，來去炒啦，切薄薄了去炒。嗯，係係咪蠔油蒜頭？無蒜頭加蒜頭加oyster sauce 啊，哦，蠔油對，嗯，哦蠔油，蠔油，蠔油嚇，蠔油，蠔油淡薄。按呢了？應該點講係我會taste bud 上的。嗯，其實我就你你可能講起我就阿家阿家你用啥物物件煮啊？嗯嗯。 John 啊 John，嚇， John 啊，就是哦，這下，講有驚，講有驚，我佇 clubhouse 我有 message 你啊，你看 message 嚇。嚇，OK。嚇，你 check 你 message 嚇，OK 嚇。嚇，OK OK。拜拜。呢個等陣 message。講有驚。走去啊！啊，走去啊！嗯嗯。OK OK，我看到 message OK。OK 了啊，真假，當做真假，你按就估計知道真假。等就加了，我係弟弟啦嘛。呀。當我得嚟。差不多就欲加，看袂著，看袂著。我係弟弟啦。啊！哎呀，你只哇！你只 hospital 做工就欲加呢啲。我本是弟喎，欸，等我來看。我我係本是，I mean of course 我按怎我 camera 咧紅，弟我係誰？你會弟哦，弟。嗯，我這是個 maybe 4日前還是3日前加。呢，我比大漢我真假。你知我按怎知講指甲長哦？我來一一佚佗，我舉我的手邊仔動我的指甲的 corner，代表就是我指甲上長啊。哦。我按呢款，我按呢款望伊，我按款，正按呢望，我望我這個 corner 啊，這個這個我第四个 ring finger，彼動我 middle finger 會會邊仔的角，若是我直直望，我望著啦，伊尖尖，我就袂當，我就袂咬。嗯，我們咬呢，圓圓的哦，圓圓的款的款的。欸，個咬無相無相辦法咬咩？是啦，有個人加四角的，有個人是加圓。啊，你真假嘅是圓喎。應該是啦，圓，but then 伊較長。啊。安怎我無明白喎？哦，你是講人人加 normal 嘅了是 just 對著人嘅 finger。啊，對對對，你就欲去邊啊？人無加嘛？你加加佇邊啊？你是講有人是無去邊啊？你加按怎款的形啊？你你的身軀若是關係，你變做是是加；你若是加關係加，用伊色了，你未來你的形本是用伊色的。哦，你你的身軀會，你身軀 adapt to 你加的 method。家己刷的。所以愛換的啊，愛換位的啊。我驚，我紅的啊。伊來變甲 deep down 的，所以你袂使共按呢歪，伊生是會拄著伊咱吧。哦，生真較扁。啊。哈，伊伊的 shape 咧，毋是像個蘭的呢。伊卡伊生伊生都接動到伊的 skin 的啦，吼。對對哈。啊，像我走啊，本來呢。你著加啲咧，來阮。是真正韓國加。韓國加。我是我的跤，我的兩我的跤位咧大骨大肥的，彼個按怎講啊？咧土的啊。仔。大仔。啊，彼個兩个就欲加按呢款咯，了其他的袂要緊啊。彼個兩个啥物事，逐逐兜本是入起來面，了我就欲挖出來個。對。了共抾出來，哈，啊無伊啊無伊會疼，啊無伊會疼。尤其是穿鞋時，是比較硬著時才疼。呀，我也覺是啦。啊，無伊生時入落皮，所以會疼。嗯，我個真講有幾支？對咯，幾間厝啊？四個。四個支啊！樓跤就欲有一支，樓頂就欲有一支。哇！你看這個啊，房間就欲有一支，travel bag 就欲有一支。你這個真講嘅啊！伊攏會修正改嘅。欸，來啊來啊！為什麼？阿龍想困呀？啊，無無困，我有叫走去做別項物件。哦。攏攏會修正改嘅，我我是加了伊條佇內面的。哦，哈有有，我曉得咗。伊包掉嘅。有有有一個上個一個 case 呢，係了。啊，對對，我係。佢未盤啊，伊未盤。對，伊未盤，就是給對對。我本時隻要緊彼個，我是我到底我的日本的 cousin 的學著的，because 我看著我硬硬去揣。這邊艱苦買咯，你家己會收掉的艱苦買，馬來西亞就用得啦。哦呀，maybe 是從馬來西亞買有可能。欸，你去 Daiso 看，咱 Daiso 應該有嗎？你看有外國有外國人的方向啊，買伊伊收伊的伊掛的指甲，伊收好好勢了，無半人有佇的是共點下甲好好勢，抑是伊燒起來，因為伊驚。哦，原來做光頭。哈，做光頭。哦。我知意意大利的人啊，較較 rural 的意大利的人是伊伊人方式是按呢款。嗯，這個這個這個是親子講過嗎？親子教的。啊？親子講的嘛，這個物件是親子講予王聽的，變予見的人。有啊有啊有啊。有親子講，特別毋是親子家己的告訴，是是親子伊共裝甲了，一塗跤，後了，毋知伊有一個 auntie 共伊抾厝的。彼個共伊抾厝的 auntie 共伊講，欸欸，madam 啊，你問一時個，這個裝甲物件比較無夠，本來伊伊共收起來哈。啊，頭毛嘛是像。我是準備說，我共裝甲，我裝甲閣還佇我花盆彼哈？還做你做肥料？Just for fun，just for fun 呢？我無無意思的，我就啊，我就三 D 餅啊，帶去土裏邊。三，這個三號結婚呢？但反正有伊毋知伊會生我會抽出來咯。哎呀！啊，你若是無在佇立著，你會真怪，真怪啊，會拄著你會你會你會跤的喎。啊，對啦，對咯。我是昨下出來要加佇彼個 toilet bowl，了食加了你個牆水落了去共。哎呀，伊我有當時是佇 toilet bowl 頭前伊浮起來這水袂 flush 死的啦。是啊，我我無我毋捌佇客家佇內面，我我我針問你，因為伊浮起來這水了，伊袂伊袂伊袂。我袂強啊。啊，伊小爛。無，我進去平常的三百爾。哦，我是 suction 啦，I think maybe 是 suction that's why。哦，掃去。是係咪美國嘅 method 嚇？伊 suction 出誒。我是 suction。人一邊。哦，而且較慢呢，佢做落去是伊會浮起來較較輕數。嗯。我較濟是加了大搭的位啊，shower 會加了一頭牆水落。哦。就是誒，actually 大搭會加是好，比較是較軟。啊，啊無就。長液了，長液了較刮清潔。我無長液，哎，我是 just 坐落搭的彼个邊啊，要加落去，用舉水水來沖。啊，無就大甲筆加了，用 vacuum 掃起來。嗯，較用。我是有咧，我有咧燒指甲的 case 啊，是講我無心就佇我髒去。欸，大龍大龍好看，我毋知你人講啥物。哦，阿龍阿阿龍就是都。欸，逐擺阿龍講啥物？三三年彼個髒的啊，你無驚，你無驚垃圾物件挖去咩？我就是無驚垃圾物件人來。嗯。哦，OK。阿龍你教應哦，你會？我喏。我就是夾歪。入佇土裡面去哦。無無。我第一土裡面。是。後面是會燒會燒物件，真工嘅，會燒指甲的真工嘅，因為一個 case 佇後尾。啊，哦，你會看，你會看係你真工嘅哈。嗯，金佩欲看，欸，是金佩欲看狀況。是金佩啦。我免去揣我啊，英國中就係。最最啊，最最欲看。我金啲。我金啲哦。我是分大去樓頂嘅。呀，伊後尾有一個 plastic 物件，呀。你說咱是指甲？嗯，我本就講，嗯，你講講嘅啦，我看。啊，按呢。了，啊做。欸，等陣你出聲者先，你講講出聲者。啊，兩兩掛是伊接起，伊接起伊個 plastic 啦。白位，啊。啊，特別這個無看得好在無，because 伊個這邊是這邊是無伊個粗粗的物件扣落的。包嘟嘟的啊，我毋知就講啊，無指甲，無指甲，我無指甲會無，這個所以我無啥物事這個我因為我愛無我的指甲的。我買另外啦，另外無啊。啊，是啦。另外較好。無藝術家咧一支。那會冚起來啊，所以燒伊伊較你啊，了你你佇刮指甲是伊無伊無噴起來，噴起擺位。了你了你愛夾出來是你較夾你較夾出來，嘛咯。你你計 Q 出來啊多？你毋使開的，你多變伊爾就出了的。啊，你話你變過來，你切伊啊，切出來就咯。哦，毋使開的。欸，我開的喎。伊會連起來，伊連了，伊連了無好用。啊，欲我倒時陣時倒袂出，倒袂了。你指甲咧大倒袂了，你指甲大，滿做倒袂了，伊都無掉佇內面呢。你當時伊會就看就伊搞搞搞就看了。大鼻。又浪浪嘅。啊，我屬這個係伊袂噴咯。了成日去，這個是我用去 travel 咧。because 有陣時，甲指甲是我去 travel 時，我隨時坐佇眠床加的，所以我莫開佇眠床，我就用這個。哦，欸，我很難看你搞佇邊看，阮的注意看，伊會注意看。伊聽夠食錯的，伊你伊知講我講話時我爽啦，伊就調起來啊。我若是我無講話，伊就無來啊。伊教你阿無看。所以啦，所以啦，伊伊較袂呢艱苦。就所以就所以就袂。這類巴哈，這類巴哈。我這個真嘅。我這類巴哈了，伊袂。等陣等陣啊，別使講講。為我買一個真假嘅，我 sister 送予我的，到大阪買，伊袂咬著肉的。哦，欸，你伊買會燒真假的，伊袂咬著你，好咬，好用哦。下滷太真好用，真正好用。哦，你欲予我看者？你 BTR 予我看者？你是用電的是無？毋是用電的，日本買的，大阪位的。你介紹你去幫我看者？我袂，係你 BTR 嘅。我袂想伊按怎款，帕拉按怎款袂袂袂咬著肉。伊袂咬著肉，伊伊豆底寸淡薄，伊你咬真有人會咬著內面太深啊，較太深啊，咬甲真正上個會流血啊，伊會真正太短了啊，等下啊咪我捌看著電的，伊毋是咬落真較伊伊伊磨，伊看下伊磨，伊扣落真較會，你你下你砂佇內面伊會空了，伊 automatically 磨磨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 磨，搞搞伊底，按呢有有按呢款的我捌看著，特別無按呢爽啦，係。無無干呢，嗯，就講準，無無干呢，無割個夠準。我我細漢就割家己指甲啦，因為我真正個禮別人動我的跤。哦哦，我真正個禮啊，我我的媽佮爸欲割我指甲時，我我我叫啊叫啊，早起起來我無 suka。你是吉利，as in ticklish 是吉利啊？Not ticklish，是 gross out。 No，伊上加上加我驚伊人，我驚疼。我驚疼。哦，你驚人鉸著你？你無疼啦，我我一刀本無疼啦，特別你你上加你會 stress 講伊鉸著你呢？哈，傷驚，按呢款爾啦。啊，我係啊，所以，我這個吼，你共囡仔鉸指甲吼，你袂袂講鉸著啊，真正真正深入去啊吼，變甲上擺流血的啊。嗯。所以袂。你按怎用？我未我未看著伊鉸。看啥個？你就欲看，你就欲翕伊的頭前哈，你頭前，你欲看伊鉸指甲位，我該知講係咪無相嘛？啊，你看是啥個像呢？普通啊，嗯，啊，啥個平常的，你名叫 Ratata 無？Parada。 Piranha。伊，伊我我買兩。你名叫 Piranha。同埋一鉸手咯，予你看。咁啊，橋我面就色較紅，因為我食實濟芒果數。講咯，上隻 cat 啊咪 beta carotene。你話火數啊？哦，我火無開個了數，我知無夠 bright 的的火。反正我叫擺啊。Studio 的火，你有啊？欸，我想啊，我我我感覺啊，嗯，阿毛人的指甲袂袂挖，變快過長人的指甲。我就是講袂，長人的指甲生較快過阿毛的指甲。 I think so. That's 我我想。 I think 是你家己的 metabolic metabolic rate。 Maybe 啊，我 OK 啦，比較女人別人啦。嚇，OK OK。我的指甲啊。這禮拜就欲割啊！佇我的手，這禮拜，無第幾是兩禮拜，我就欲我就欲割了的啊！啊，點解阿格上個是兩禮拜？毋知我我主要毋捌答應過。了我我我的 partner 啊，未過先生，伊伊的指甲啊，哇！一個月本無夠本會使啊，兩個月本兩個月一刀本會哦。我我病時就來來，正這禮拜較較特別。破病過了時，就欲一直鉸。啊，破病是定對啦，破病你身軀無好勢，所以伊袂伊袂伊袂生咯，伊袂袂活啊。嗯。人講你死了的時，伊閣會長過的哦。人講啊，死人。哈哈哈！那看見會講，哦哦，那人看人看。 All right. OK。你現在踢卡車呢？我袂蝦米 imagine 按怎？我毋知，我袂曉啦。特別特別，伊鉸了吼真，maybe 有的指甲應該是無按呢來啦，伊袂 brittle 的咋。嗯，你指甲袂脆，特別我嘛無。袂袂脆，and then 因為有咧有咧無來的指甲，你鉸咧是伊會裂嚇，你指甲。啊啊！那個都戇鳩的咧。哎喲，袂我袂，我指甲硬若是淡薄無好脆，我就袂啊。我就袂死了。嘛夾咯。特別我食少。我跤的指甲誠長，誠誠厚，手的我我的跤的誠誠肥的，嚟啊就講誠厚。誠厚著。啊。攏鉸手的指甲佮跤的指甲相這隻時間，還是無相時間？你有鉸你指甲手較過過跤。我是相的。跤真正慢。我較慢。我手的吼。是一禮拜鉸一刀，我的跤差不多三四個月才鉸一刀。哎喲！哦，有的人的跤才慢的對。嚇，因為我跤真慢的我，特別我跤一長咧吼，我袂曉行路啊。那阿龍的跤這是上的感啊，應該對。我係是較便宜的，我係是便宜回來的。哦。想啦，想啦，一時間朋友。點解嘅？只不過就只不過就上俾可能做嘅都數，特別啲 Korea 就少咯。我都是講去做 pedicure 啊。嗯嗯嗯。成個美國嘅 manicure 巴咧，舊了是越南嘅人。誒，why you no boyfriend？Why you no girlfriend？ Why you no boyfriend？韓國嘅咧，韓國是查埔少。哦，查埔莫去加真㗎。毋是，伊莫做予查埔的。是咩？嗯。對啊，邊人做？對啊，邊人做？對對，佢邊人去倒來做？你有你有所在介紹？隔離有做嘅做，邊人邊人隔離有燒嘅嘛是哦。嗯，你去過啊？佢講去過。韓國無嘅呢種，真奇怪呢種。我去過一間買燒啊。會咩？啊，叻啊，韓國。我就佇檳城嗰時，我去過一間買燒啊。啊，是咩？你講你講幹那做查某呀？對。我一間。做查某呢，梗係唔對呢。 Because 你你咬手咧，人驚你去摸人的手就有咧較鹹濕的啊，伊就是欲 avoid 按呢款的物件咯。Because 伊摸著你手咧啊，你去撞伊手啊，伊就樣就是莫按呢款的事，伊莫莫揣事咯樣。哦，伊會摸伊會摸去做吼。啊，彼个無無去做，嗰是 girlfriend 去做的時，哈，你同房的話啦，彼个有，彼个會使對。你教你可是我我閣無，呀，我閣欲去揣一個查某的，佮你去白白做，應該三辦來做。無，佮你有兩間啊，養養鵝，所以攏會使去。鵝咩？有舉查埔，但係我看，啊有舉查埔，我看查埔去去去教 uncle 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 去教呢。對，because 我就屬個彼个 feeling 咗，伊敲敲敲敲敲，彼个有當時閣烏裡邊仔的啊，哇，彼个爽咯，嗯，我就屬個，彼个跤個手啊，啊，對，跤個手，尤其是我跤做咩事咗，我跤邊仔的死皮啊，嗬，真正厚的嗰種。哎喲，我啊，伊有粗粗的皮嗰種。你在巴去買也是山東烤，也是這個烤的。啊，我佇中國的點聲，我去做 foot massage 古早，我佇中國的點聲，我常常做大跤啊，有通跤用叫做修腳、修理類跤啊，要用遐敲甲媠媠媠予我的。我真想欲做彼个咯，特別過了無通做咯。欸是啊，佗這邊有有有教。所以有當所以當機有當時啊，我家己才曉，我說我用刀片家己去割彼个死皮嗰種。死。有。哇，好好無 so far 是無事啦，無割過家，無割著家己啦。我我予你看我毋是死皮，我白位死皮，白死皮，毋是真假。 Because 阿老行路袂袂袂，你你你用真正的鉸，你會鉸著肉，你會鉸著肉。會記真正的伊形，伊形毋是平的嘛，伊是小可彎淡薄的嘛，你會鉸著肉。所以我當時用用刀刀啊，吼，伊人人本講你莫鉸，你煮鉸伊煮鉸，你特別用哦，按呢來。這個真好用，別啦各位，這個真好用。喲，這是彼个烤雞色。啊，really 好用。這個咧，這個是水特別好用，這個你食歹看特別真好用。啊，你烤了是啊，伊我我本是長會出來，我本是徛徛佇彼個。彼个 toilet bowl 那邊敲敲敲了，夾整夾了，一頭衝落去。有影我看著的是我無物件買咯，就 because 我我買的時無，你毋知是9箍還是7箍，我感覺哎喲，毋知我的皮破。你係狗？你狗啦！就是按呢，就是雞婆就是按呢。我俾你欸，你看我我的面個，彼色較有影，我面。小上，那有較紅哦，對對。媽，我這個換開門啥子係咪？只我喙咬帶啊未停。嗯。阿準這禮拜出剛食第一時哦。也無用個燒。好咯，我看會出哦。我我都無點聲看，我真無用，唔我我逐逐日 every day 到 office。嗯，我 from 看 from YouTube 上，你禮拜食神啊，你看。還可能，但一個姑娘沒你你，所以啊，我是覺得嗯，這種嗯，OK，琴日琴日這個，琴日我覺得就好似我係問過一直播一播，我欲講。我想講，阿龍，你愛面用彼个烤的，像韓國有食一个，上個我的小英同見一个物件，叫 exfoliant foot pedal peel，你蜈你跤按呢浸入去這個 solution 了吼，一一個卡籠予你吼，呢你蜈彼个 cling wrap 蜈包規身個，所以行規間厝內，你浸你跤一物件，啊，骨咧吼，不多。無，伊 after that 咧吼，你透了出來咧，伊你規个粗皮個了會拆搖個啦。出來。哦，拆啊！伊毋是 within one，伊毋是 within one day 啊，伊慢慢一日一日煮煮這個按呢，伊慢慢 peel 咧。用這個啦，真正真正用這個 skin 啊。啊，你係搞佢？我特登就特別叫我頭家啦。啊，伊慢慢 peel 咧，伊毋是做這啊。你你你用這個啊？啊，伊烤的時陣用咯，了你皮個了就落了。Because 我的跤上加是彼个長的，款的跤真歹看的袂。Summer time 若是無用，款物件是袂穿 sandal 是人來。Bella，你看到一結結下一結，唔該搞。你敢欲共伊切開？你特特子就是款攞我的，真正啊，特特子。伊是黏滷啦，伊烏羅滷，伊毋是攞滷，伊種是攞滷。攞啊！嗱嗱，你話你話，白手白手烏羅滷。伊叫伊共伊切開。你袂有 attention。按呢講呢？伊伊你困啊，伊請的時啊，伊咪伊愛請啊，伊就叫你請來改白，為這就叫俾改白。 OK，咱講到咩啦？嗬，咩來真解？我來真覺啊！嗯，真覺。我翁特別建議了我教。啊，大家話我翁本是，啊，咪我翁不啦，我娘本是。欸，特別我共我翁教伊記跤真解啦。哦，快 romantic 嘅啦，加真加加烏魚啊，快 romantic 嘅咯。嗯，係你咧啊，近陪咁嘅 romantic。我共你倒冰。哦哈。是你翁共你教，你翁共你教，你真跤真教。你是查某翁的嗎？啊是你翁共你教手的真教，我毋知多少邊。我頂擺我指甲無媠的，我指甲上甲有影的咧，反正就。了我家己鉸了閣無媠啊，所以伊看伊講。別打。我今日去我共你鉸指甲，反鉸來鉸來鉸鉸十幾二十年。欸，有影是有意思的咋？毋知英國中知哦。你想你指甲，你想 indicate 你的身軀 health 方面，你想是有影裡面是啥？我朋友講，彼個有白點啊，是無好的咋？哈，指甲花。白點無好。啊！伊講指甲花是無好的咋，所以伊我朋友舉我手來過來講，欸，你無白點的，你用咯，因為我食物件做，你是毋是食食這土豆？因為我做。哦，韓國人啊。然後我有影，我韓國人來，我有影，哦，我食誠濟彼個洋桂子，我食自家買來食的咯。我常常直直食土豆的 every day，所以講下啲食土豆 OK nuts 的物件。欸，土豆土豆毋是 nut 係咩？是毋是？你別，我無白點的。 cashew 就是 nut 啦，土豆是是做。顧另外一個物件啦，顧另外一個咧，我毋知是真是假啦，maybe 英國中伊會 correct 我啦，我毋知是真是假，但係聽講啦，這是一個 one of the Africa 的 friends 共我講就，人个 tribe 啊事件按怎就，你舉你的指甲啦，是你你手手經療啦，毋是講這經療別。你欲去，你欲去，我未接，我未接過，我未接過，because 我講比較慢，我。我佇做物件，係了，伊就是講成個按怎講啊？OK，你講啊，我做，你手，你個未看到啊？我我我我我欸欸，就我翕相相可能看會使，小啊我就會做。翕相可能看。欸，我講聽早飛起吼，我喙只共呆啊！我直感覺我喙欲爆物件爆袂停，我飽了我喙閣直直欲爆。你講你去做 colonoscopy 哦？白鏡白鏡。有你 clear 個了的是？無，colonoscopy 做隻久啊。哦。毋是頂日頂日是，小金魚，無無我無辦法做，我是幾廿個月啊。你是毋是無食？你是毋是去 low carb diet？白鏡。啊，無夠。 Maybe 啊。 Because 啊，有一道的時啊，啊，我身軀我直直啊來愛食 carbohydrate。了我去看 doctor，了伊講我啊，怎講啊？我無夠 serotonin。哦哦。啊，無夠 serotonin，所以你食 carbohydrate 才有 serotonin 的嘛。所以你身軀無夠 serotonin 啊，you crave 咯。了叫我食 serotonin 嘅 supplement，我就食 serotonin 嘅 supplement 了，我無咧，我 OK 去啊。哦，我毋是特別我做我早兩晚喺度食 French fries，所以毋是我講。因為即係我就去就早兩晚食咩 crave，我去食 fashion show 嘛，睇對 fashion show 啦，無講到 fashion show，然後伊 fashion show，然後咧是只暗暝10點幾啊，我後尾陣時去買麥當勞，所以去麥當勞 drive through，我買。我想到 fries 啊，所以我叫時我是真正看伊 menu 咩，然後想到看到咧 chicken nuggets，你知我啲家就使講，食 chicken nuggets 我食十地。哇！我嘛講啊，你食了啊？嗯，我冇嚟。十地 OK 嘛？嗬，都都好啦，都都好。六地睇冇咩教。你你啊，六地冇教。你近陣時你近嚟食那個即係話十地近那個食對，嗯。啊對。近那就要 fry 先啊。哦，fry 先啊。你若做夾 burger 話就食濟咯。我無 burger 啦。夾 burger 近日 fries 加那個十地濟了。嗯。我叫個 garing 我小英嘅手啊。嗯，呢樣誇張。真簡單嘅，我愛我就是我比較表達喺裏面嘅，我手係很很勁掉啦。手係你叫啲歌嘅力。啊，咪叫啲歌，有一個 Y 字咯，你看就一個 Y 字咯。哦哦，嚇，我冇。啊啊啊對對，係啦，兩兩隻手，兩隻手所你試嚟轉角啊，你你去擼你轉角，兩兩隻手啊！按呢按呢，倒擼小擼。那你聽我先。啊對對對，小擼。嚇。啊，你看你按怎？你會按怎？袂擼頭毛。哈？袂擼頭毛啊？就是講啊，擼頭毛會濟。哦，我做。有啲袂播，你真夾袂歹嚟看。袂啦，佢攞你硬牌，你成我是 machine 來，我 demo，我 demo。你講你特特，你你講你特特這有用一點聲，無事做嘅時候，你直擼直擼直擼。嗱，阿龍你講，阿龍你講，describe 一下你我做。啊，你直直擼直擼擼擼嘅話咧，嗬，伊講啦，這個是一個 Africa 嘅朋友講，伊是用個 tribe 裏邊咧，你講直直擼嘅話咧，嗬，你頭毛袂袂袂減嘅。哦，你會更好哦。伊講伊會刺激，這個是按呢款做，伊是會刺激你嘅頭毛嘅。啊，因為頭毛頭毛濟，我做嘅是你濟了，你直擼了。別得來咧，等啦，伊是 just 講有人用擼頭毛嘅嘛。哦，你是講成日講？嚇？禿頭嘅咧，會夾生出來哦。這這裡毋知啦，伊伊講是是擼禿頭是咩？擼擼擼啊擼禿禿菇禿禿菇。啊，你叫你叫豆嘅，你叫豆嘅無嚇？你叫豆嘅無嚇？特別特別這裡毋是講無一兩支對好嘅物件做，你是講你獨你你 keep 掉做啦。關係關係。嚇，你有一個按呢關係，because 人講人人嘅 tribe 裏邊人是關係按呢款做嘅。無排係嘛？嗬，不要緊嘅。無排係無，because 未伊未傷到你身軀嘅嘛。嗯。我講者，我同事心心對對。去一邊啊，毋知啦，maybe 啦。我不相信，因為我同事就叫我達到。古早時佇這邊仔時候，伊直直肯做的，伊當今無得了。無啦，我共你講，我共你講，欸欸，袂使講，有可能你做咩事哦？伊有可能是講你特別食你 Africa 的 food 個會使啊。有可能大美國你食上隻麥當勞都袂使。你 frequency 毋對，伊做上快，還是做上慢？嗯嗯，無，伊伊伊是講吼，你是出頭前，你是。towards the front，還是 towards the back？嗯，東頭餅咯，所以頭冇落噶啦，佢咯。我當時播掉，我當時我是得 O O C D。如果是聽，一聽就好聲，唔聲就好聽。加 healing 咗，一聽就好聲。聽就好聲。欸，你唔知唔知？你有感覺到我特擺愛大餅我玩可能。冇，這一人本是按呢，有當時我本是講我大餅去弄弄嚟我我想我老啊。嗯，無啦，好聽，好聽嘅聲。那我開我開我開我麥較大聲的嘛。欸，等我要開我 camera。我爸爸的聲，你會有聲個有骨的聲，咕咕咕咕按呢。我呀，嗯，你真假的是有無？係咪你真假的？敢會女咩？爸爸聲。我的爸爸聲。無聲，你會按呢咕咕咕咕。 musical 的的對團，你做你。敢人靠的吼，我都不食濟，我都袂食濟人嘅，就你真假。欸，咱上個嚟 documentary 係 monkey 啊！ OK，當今到啲 clubhouse 啊，唔是 clubhouse 上邊啦，我未看到。啊，無你 baby 你翕照小影啊，還是還是你我當我 start with 咧，我咪教人解釋先啊，當 first reaction 了，OK，會記得，所以我當今到啲 club 啊 FaceTube 嘅人。 FaceTube。 YouTube。 You meet 誒 meet Google Meet 誒。 You meet。欸，你看這出來啊，彩虹出來啊，邊彩虹，彩虹，OK OK，我成彩虹實成，OK，彩虹會起啊，咱就話我我我我 highlight 你，彩虹，我講我講了，你就做，亂一啲人咪做咋，別人咪做啊啊，應高中，嗯，保險店加啊什麼什攏咪做。朝彩虹先做，OK？彩虹，你寫你寫當今你舉你正手，OK？了用目睭看你指甲，看你家己指甲，看你啊，OK？OK OK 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 了啊，當今啊十六歲是啊十六歲，你看你指甲，看你指甲，啊，你別 within the camera，所以 OK OK，啊啊啊好啊，這啊應高中看你指甲。較懸了無？也較懸了無？所以我看到。在這裡是後面來。我看，你你 natural，你看看你看你指甲，你指甲，你看你你咧你咧你咧，是嘅，就是是你看，按呢看，還是你看按呢看？嚇，你看你咧，你看你咧，你家己嘅。OK OK。我有會當我看按呢看，有會當我看按呢看呢。好咧，naturally 啦，naturally。你看，你看，你看彩虹，你看彩虹。啲人講假啊假啊，是按呢看，你看按呢看。彩虹咯，知道，得嘛？誒，OK，等下我 demo，你看彩虹做咩？我 demo，你看彩虹。反正我會畫 view，我會 side by side view，我會看伊 reaction。彩虹，我跟你講，OK，彩虹，你彩虹，我講啊，彩虹你出聲的，了，你你彩虹講話啫。 Yeah，hello。嚇，OK OK。OK，我被我被我變咯，所以我講我講你看你指甲，伊聽我講 instruction 是手是按呢咋，你講 OK 看你指甲。人去到底看 rewind 看伊 YouTube video，伊手是按呢，伊手舉到，伊講你看你指甲，啊目睭看你指甲，手舉得呢。保險店咧，保險店我無看到你個保險店。保險店。 Hello。嗯，來。我到這個意思。哦，shit，我未看到你。等等等，我變我變我特別變你個出。咦，audio 特別 clubhouse 出。OK，我變你啊。OK，看你先㗎。問題啊，我細漢的時到 school 的位，伊人捌問我咧，特別我是做按呢啦。哦，你是看呢？嗯。了後是人講，哦，查某看了，伊伊伊去 test 別人的時，有一個查某做按呢嘛，你是笑伊嘛？比如是講哦哦，嚇我我我呢查某看我看真夠是按呢喎。我若是按呢，我看真夠按呢，嗬，我梗係播嘛。我計有陣時看呢，有陣時看呢。哈哈，我無這種嘅，我我無，也是講你 first reaction 較濟 normally 是按呢，還是按呢？我有這這人是喏。我 actually 我是按呢，我是看 detail，這是 nail with the hand。你是咪看你指甲，看你 detail 指甲看長啊，啥物你 cuticle 破，你可能看你指甲到底你 composition of 你 hand 是你手裏面看到按怎哈，媠無媠是按呢啦。是啦。嗯。我看到咧，彩虹嘅面我未打喊，我笑過，個叫面啦。爸爸叫做伊家裡那個。按呢媠一個伊指甲，你看伊家裡就媠。欸，來來來，彩虹就真。 Clubhouse 的人就應該入來 Google Meet，Google Meet 較趣味，比較所以看到那個人的面啊，你講話是較較較較爽。啊，你笨蛋！無伊人看 YouTube 咯，欸，但我 YouTube 有開咗下，是我未記 check 過，我淡仔 YouTube 有落喎，有有有有有有。哎呀，YouTube 有被人看，嗯。 Tapi YouTube 的時，伊敢若看著阿 John 的 screen 嘛，伊就袂看著隔了人，right？欸欸欸，伊看著人個了，我看欸，那咪 now 咧，now 人看著我的 screen 咧，還是看著隔了人？啊，layout view。哦，layout view，OK，OK 啦。一半 layout view。哦，OK，但免出是看著，你是看，你是你按看 feed 佮 YouTube 的 feed 相的，所以上個當今來說我換去我變咧福建的 screen，攏阮是看著這下，看著變咧福建 screen 下。嗯。OK，啊，指甲個，OK，指甲，就人細漢時有咬指甲，用你喙安呢貼貼咬你指甲。啊，無啦。我無，我無 Unless 誒皮。就是講指甲無水，那敢皮啊？皮啊皮有，我無咬我指甲起起的那款。啊那。哦，你是講你咬指甲了，伊指甲會起啊，無水你無咬咯。哈，嗯。你講咬嘛係咬，對，你用你手起按呢貼，伊按呢按呢貼。你這欸，真濟人啊，有按呢 habit 會這樣 stress 時啊，應該那那那咬咬啊。我翁嘛是按呢咯。哦。所以咬指甲咬甲真正短。所以無物件咬。無伊關係啲小物件是咬咬。哈哈哈！我聽到有一道，我毋是咬我指甲，我咬指甲邊仔皮。啊，皮我有咬。袂打鼾啊！你皮點若滷掉的時陣，皮我有咬較疼嘛。啊。 So I try to 咬起來。你貼菜菜這灶跤也太多個毒，他毒幾跤呢？真正艱苦的，彼個有一個皮啊，哈，你無但啥無有一個。欸，彩虹你天生了哦，彩虹，彩虹你天條咩？你天條芭比衫還是天條人正人衫？人的衫去較衫。哦。但所以伊手得就真正水的，優秀。換了伊手會算。欸，你手有成個尖突一間一間哦。有啦，呢這咯。哦，你看這個本啊，哈。對啦，甜尖先的，用針甜尖。我好多人看我的進步。哎哎對，哈，咩數會著獎過啊？啊對。聽哦。你，I think 你是做衫，穿伊 symbol 穿小故事哦。毋是毋是，古早古早細漢7歲時間，這啲朋友有來厝，我嘛開門咯。Jadi 我無 sadar kan，我的手敢去到門的。捏著。哦，捏著。 Iya, jadi 冚著伊門落去，捏落去。哦，哇！該。我該 suka 你的 accent。啊，印尼印尼。 Sadarkan，一個 sadarkan。嗯，該 suka 咯。嗯。欸，你都幾歲還是？7歲。哦，伊講笑，伊講啊，我無注意。講啦，講啦。7歲。哦，欸，你第條是你有伊有傷到你指甲哦？伊指甲落。落去。落掉。哦，落掉去。了個鬼聲還是這是假？哦，鬼生過啦，3個月無指甲，咧好個仔佢生出來有當時未生了呀。有啊有啊。有當時落出來是未生咧，你看伊個生出來好個仔。特別特別生了，間這個有個有四把。哦，爸爸你可能你未感覺到呀？這個內邊間有這個肉樣按呢哦哦，因為等陣我放大者，我放大，伊無像的。哦，伊有寫生肉內面。嗯。有一眼肉按呢。哦，加一眼的肉。若是這樣有味素嘅葱。哦，伊會調調味。伊會連結咯。哦，伊調調變伊味哦。別怪講伊無煮咯，哎呀。哦，because 伊驚伊調味的事。哦，對對對，講過，多副因為物件會會會會調汁到真夾味。哦。 OK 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 OK。欸，伊欸英國中啊，伊有一直佇用咧養的彼種，較出名啊。啊，這欸，這養護料的。哦，欸，了啊，彩虹你是印尼欸講的福建話啥物？你到底佗佇佗落？你是印尼福建話？Medan Medan 啊，對，I mean that's what I meant actually. Medan Medan，所以你當今時佗佇 Medan 咯？還是？呀，東京。哦，東京蹛 Medan 個。特別咱，特別咱個有聽，咱有聽呢，咱會曉馬來文的事。啊，所以咱人就會就了掉啦。嗯。 Medan 的馬車，會叫咧 Medan 的馬車，毋知伊捌哦。哈，Medan 的人車，但馬另外一個。 Medan 的人車無蹛 Medan 呢。哦，Medan 人車毋是蹛 Medan。伊蹛巴林邦。伊蹛伊蹛雅加達講。蹛雅加達。哦，伊蹛巴林邦，巴林邦，巴林邦。巴林邦啊。嗯。啊，巴林邦。巴林，誒，紅dari 咩？阿媽有來咩？吹過啊！哼。攏捌吹過中國。你講伊個幾字，藍藍藍嘅線個。我說，叫伊啦，好似。等陣等陣。阿講都成無好嘅。啊，那個無好嘅。無，我咪無好，我講了，我 state the truth 了，給一陣呢，我轉兩看伊幾線。做人歹勢，會使。特別嘅彩虹，歹呢。特別嘅彩虹。出名。攏講。我就欲考慮，單純攏家己看嘛，YouTube 就嘛興哦，敢若去聽聽 Clubhouse，啊不是聽這 podcast，然後走去 YouTube 去看一集啊，看彩虹的字，攏去看彩虹的字，家己看彩虹的看真假寫的。OK OK，然後啊講到指甲，好指甲，淡仔阿媽咱講啊啊咬指甲嘛對，咬指甲，細細漢咬指甲是 stress 是咬指甲，然後伊的伊的指甲嘛是。破破必變啊！看了了了，你在厝內人就假如講你袂使下，你攏捌聽過一個人啊，伊個 remedy 啊，就是 remedy 是講啥子，你做假啊，假這種的關係去咬指甲的關係，就是抹紅油就是你指指甲的，你抹，所以你咬著是哇熱熱了莫咬，熱熱啊莫咬呢。哦，熱熱我聽是，我聽是係苦瓜。哦，係苦瓜。苦瓜內面伊有籽的嘛？哈，你共磨？凊彩夾拿些。扣扣扣扣扣的。囡仔，啊啊。所以食著是苦啊，莫食啦，啊莫咬啦。對。嗯，我厝內時陣係苦瓜。哦，你捌食過？你捌著？你有咬指甲的？我無，我無咬指甲的，係你來。欸，無啊，我有陪，我有陪人的囝，伊來討藥做予伊囝免直直咬伊。哈哈哈！哈。伊藥啊，伊對來講，欸，你會學無啥物好，我係我抹，我係抹予我的囝的時，伊調滴去掃的。啊，是個食，好食好食。欸，你你是啥物？伊味素啥物咧？英國中，做咩事？苦，真正苦。嗯。我我我我你捌 test 過？你捌點過？過，真正歹食。所以有的啦，有你有你這有的人設定到下紅油，後面本是有啦，你本是下海苦苦啦，好像莫去動啦。啊，原來有藥，可能。伊驚掉去特別英國中你捌聽過？你食啥果子是當今？西瓜。哎喲，好了。哦，西瓜。西瓜，往前猶未凍，閣無正式出過，閣無你頭頭凍呢，無管食濟。我真正就講啊，嗯，我真正攞興啊，攞興個這邊的果子啊。你講攞人，攞你是係是 verb 嚟，攞興是 adjective。一對話用的，你我用，我用是用，我用是用，你就攞啦，你就攞。這個死人國家，規規世界，規世界有 seedless 無無無籽的西瓜哈。這邊爾加了西瓜有籽啊。哦，用 ban 曉，用 ban 彼个。genetically modified 的西瓜嚇。嚇，GMO。你嘛知咯，西瓜睇下你買，你會買無籽的嘛？Maybe 用 ban 啦，英國。嗯。哎呀，我梗係杜人家人啦。佢就去配嚇，你一頭吞嘅了是配。你是只有金屬啊？伊人閣賣。你有金屬？真命掉喎！食落去啦，食落去啦，有籽啊！有，我這欸，你你食葡萄葡萄無籽無籽。哦，欸葡萄較較死啊，西瓜如果用配啊葡萄黃時啊，就爆掉時啊，你 expect 講伊是蝕了先呀？哈，就爆掉，喲，咪你共伊爆爆者咪變做你 seed grape seed oil。個西瓜嘛，特別我暑假西瓜無無無籽的。我食伊西瓜食較少。哈，食較流屎。較旺來。食較流屎又無插啊。你你食你的西瓜的時候，有個人留指甲較長啊，共伊的指甲呢，掰掰掰西瓜，死了捌看過哦。一般啊，食食絲瓜，伊是用肚按呢挖伊擠出來。哦。用個肚挖。最近老媽看過人老後尾一支真假？有啊，濟啊，檳榔真正濟。彼個時間咧，做咩學鼻孔屎啥物？我乃在閣是大埔。哈，大埔對對。哦，魚仔。哦，魚啊，哦。魚，一學啊，學個嘢出來夾隻夾隻咧。哈，掉開盤去。姓 B 姓 B 啊，你是跟當人較濟。哈，有影？人較濟啊。哈。老好伊會就伊。有影咩？咩事啊？毋知這是我的 prejudice。普渡普渡捌講過嘅咋，個人伊個人講老尾一支指甲吼，因為伊個人嘛，咪屬於老那等。伊講老尾一支指甲是因為欲哭查某。伊哦，原來伊指甲來哭呀，哭伊查某啊。講伊看起來較有型嘅事啊。哦。我想講伊老後尾自己嘅指甲咧來哭伊查某的面，就是手啊。哭查某，我聽著你講哭查某啊。哈，對，哭查某對。哭啥物查某？哭查某佇佗落？伊毋是講，伊毋是舉指甲來哭伊查某，伊是欲搭歌查某，所以伊看感感覺著伊留指甲才有 style 啦，來看家呀。 OK，我攏看得走啊！我得了啦，哈咪查某暑假，你查某後尾一支家裡按呢長長，你當今娘家落啦去 survey 看。 survey 下，OK，咱咱講真就好啊。攏攏講就是暑假查埔後尾有指甲，哈，maybe 這彩虹。我做 honorary 查某啊，我第一件就按呢看，我看著我個你。彩虹咧？我落去這邊間，人暑假留這個可以長哈哈哈。我比較使。我比使。我比較使。 That is so unhygienic and gross. Yeah，去這邊的人暑假靠這個比較使用。後尾一個，你指甲就欲留較長啊！你燒，你摳摳咧是燒掉下邊燒過啦，啊啊，然後就丟你一禮拜後啊，較挖一塊呢出來啊。咪先，我少嘢少嘢又要點吞。無去浙江學浙江拖拉機是參咧比較使。我哋阿老會知，留指甲長後尾毋是古早是安排的咩？留第尾、第二尾、第二三、第第第尾佮第二尾的，你樣冚冚一個casing 的。嗯，哦，這裡是爸爸人是他哋真正久的。彼個是清 dynasty 就是查某，毋是甲老人啦，是彼個彼個佇 palace 內面的人爾。哦，我知啊，我知啊，黃時你看，特別是穿的，是穿啥一個金的。我是用啥嘅？伊做伊查某的款式按呢。較優秀。特別伊是無用的嘛，是 decoration 爾。對 decoration 爾。那會記哦，彼個來來當。伊查某開始手。哦哦，你跳閃舞的，跳閃舞的。來來過來當，來來。伊跳閃舞的時，後尾家裡特別呢。長長咧。哈，長長。較了的家裡就。對對對。彼個就是我我看伊是養穿的成個彼個鐵呢，成個 roti jala 的咧倒 roti jala 的頭前的十幾若支啊。哈對。金金的色嘅養穿。對對。彼個就 OK 啦。啊，對對對，彼個是上間人，彼個是做予伊媠，啥有个人穿 brooch，有個人穿安釘，特別彼個留掉正正，閣來用啊，你看學來學。欸，practical 嘛，好用嘛。啊，你個圓圓的，哎喲。 Yeah，圓圓。有個人閣舉來學出去使啊。嗯，我把佢做，我把佢做了。但我問過就就出去我講。北海這邊啊，有一個人媠名呀，嗯，伊的名叫長指甲咋。哦。十支遮爾長啊了的查某。哦，伊就長，長個彎彎啊。我媠啊，啊對對對。喲。兩個 curve 過咧。喲喲。哦喲。長真正長真正長，I think。你咪是袂切較喙咯，嗬？二十幾歲啊！我毋知，我佇想伊樣做頭衫穿衫做食飯啊，按呢款。人似學勢。我毋知啊，I think 石西會知這個人是啥物，我無你看石西去困去啊。哇，較長呢！我頭一道看你時，我來說，你使加指甲哦。欸，特別好，我是個長長指甲本的我有時，攏攏有啊，等到我細漢的時候，咱嘛你講麥當勞的時候，OK，咱到底馬來西亞的是咖啡店的 straw 係啊，伊是這種較瘦較薄的嘛。了麥當勞成開的時，伊 straw 是厚的，你知？定定的，定定厚厚的，所以我好我去夾伊的 straw 對來。我夾夾刀 split 開來了，是我加上個指甲形，我夾 scotch tape 掂到底我的指甲位鐵頭成個查某的指甲長長的呢，然後夾我指的指甲又擦。成人夾指甲。啊！哎喲，我該想欲買假指甲，我無機會買著，我閣欲買，我這我去買，肯定走去買。我暑假穿嘅呢指甲長長的呢，暑假哎喲，上底時成個食食飯的，反正指甲長長，有無？有無？啊，這個嗱嗱點頭啊，我這彩虹，是毋是？你你哈，你指甲點指甲長長的時，你就按呢，嗱嗱，我看你知，按呢款的 feeling，按呢感覺就按呢，按呢，哈哈哈，對啊，按呢按呢，就按呢哈，真爽的啊！ Yeah, but when 攏特別愛頭會頭啦，未做半項誒，是係了呢。欸，就有影，你是講你是未做，你未 function 去，是毋是無關係？嗯，未太子啊，攏指甲，攏的手指，在你指甲中壓著，還是啥啊門啊，車門壓著啊，了伊內面烏青結開吼，了伊慢慢洗慢慢洗，洗到尾你指甲規个是烏去，了洗到尾，對，會算是掉落去指甲位啊。真厲哦，是我的跤。我是穿鞋下跤對。我的跤上面就內邊都會內邊都會指甲，你若是流血，哈哈，一結掉。流血塊塊，伊真正真正疼的。所以你若是揣律君呢，伊律君舉一個鐵拍空，誒，嗯哈，了嗯，我是用 paper clip，我用 paper clip 下佇內面隻，我點一個蠟燭，了我烘開就抓，paper clip 內面搞甲伊熱甲紅紅，哈，了我拄內面佇頂面這邊，突突燒伊指甲啦，哈，啊，伊伊伊熱是伊伊燒伊的指甲上較 hot，熱會。會會會倒入去哦，有按呢款，你免剪啊啦，paper clip 滿嚟啊啦。你你喺內邊，伊伊伊伊做一個空的時間了，伊會學吹過來。哦，你敢會平安？哦，伊 pressure 時伊做會疼。平安一個，呀，伊真正疼的，查某這邊都無啥物，無無位通走，哈，伊無去走，所以 pressurize 就疼。哈，伊真正真正疼，所以你你放予伊血出來時啊，伊才會平安嘅。你伊袂伊袂成日講 infected，你可能都排開。袂，it's okay。哦，這個都好事了啊。伊個伊個 jari 伊個指甲會空，了伊伊嘛是有一空啊，咯，當佢伊會過。有一空啦，有一空啦，無特別不要緊呢。伊會生到。我們生到對啊。無無，伊會空，伊會空，伊會空。 Forever 掉，until 伊指甲生出來啦。伊個指甲生出的時，伊個空就出，伊空。對，就出來。就走去去伊面前了咯。直線直線，我的跤，我對我的跤是真真積壓，我會開我的床櫥吼，我的床櫥的一包的雞啊，伊個雞嘛是 frozen 啊咯，拍甲落對我跤。我疼甲，你知一種的疼，你真假的疼，是真假的。我目油直直滴直直滴，你你成日疼甲上擺你目你目油直直滴就對啦，直直流直直流就直直哭，你看咯，毋是哭啦，你目油直直滴，了袂出聲，我啊啊啊啊啊，了過一時烏去，我會家裡真甲烏去，了就等咗一年，一年過一年的，才生出來個了變做 normal 指甲就對。嗯，我跤咯，嗯。我是啊個半年的可能話，哦，穿 sport shoe 去行行過頭啊，規個烏去哦。哦。我伊個無按怎就，伊是慢慢烏去爾，加啊個一兩禮拜，你看伊慢慢變白去，就是伊規塊欲落出來哦。哦，你會翹起來哦，你會翹起來，伊才規塊欲對對，開起起來。已經開起來，有時你拉著伊會規塊了飛。欲掀的呢，欲掀掀起來。掀起來對。了過後時吼，伊就想啊一個空去哦，真的是一個空去哦。用半年的點聲，佮慢慢生出來。欸，了了你生出來咧，你曉得是你無共伊搝起來啊？你無愛搝下落啦？我毋敢搝，我較驚伊會鑽出來。你講，後尾吼，伊閣黏了肉個嘛，對。哈哈哈哈哈！伊就規地落出來嘛，伊黏了肉，我驚講，你搝伊，等陣伊血頭流袂止，我嘛閣較喜。了了你生指甲的時候，伊是生上一位生出來啊？本是就佇咧條條邊嘅指甲會生出來。無咯，伊就規地慢慢生出來，像咱個指甲咧款咯。 Tapi 伊規地閣會曉起來無還是？無，彼個，彼是伊曉，伊剩淡薄時吼，予我丟掉咯。剩淡薄的肉掉的時候，我共丟掉。 Tapi 你講的條條的指甲，佮你當伊生出來指甲是相一位哦，是一。無相地啊！哦，無相地哦，但係佢一地是折起，完全折起了的啊頂，嚇。伊是折起，伊是啊斷去，伊無血嘅時候，啥物毋知啊落去。嚇，已經落去彼種。哦，所以成個伊下底個生一新的指甲出來，tapi 頂面落去的已經是連去啊，了下底個慢慢生出來啦。就是講伊伊指甲落去，抑是一個空哦，伊剩那個肉，咱的手指頭摸著指甲內面的肉，你看咯。你個指甲佮慢慢。大馬彩虹的啦。啥物菜啊？對對。嗯。哦。你慢慢佮生起來，生起來，看。你無生時誠驚，我毋知講伊閣會生哦。嚇嚇嘛。袂生就永遠，你跤仔一支無指甲啊，這介奇怪。欸，頂頭是啊啊啊好啊，這個應該點毋知捌聽過。有人我的一個朋友吼，伊是安怎做咧？伊講是伊食的指甲咧聲爾哈。伊伊會伊嘛講伊咯，漸薄的指甲，指甲一食吞落去啊吼，伊真係聲沙沙，無佮你 vocal cord 都無關相位。無影啦。伊可能著 infection 了，哦，because 食食濟咧咧，你知啦，指甲食垃圾哈啊，所以可能 infection 咧發燒啊，過來伊喝著伊。你話講，哎喲，就是咧，食指甲食指甲，你聲沙去，嗯。欸，我食嗰隻紅就對啊，我怎解我食啊？我面。你問應該中啊，人講 nail 啊，nail can tell your health 嘅啊，你講。哈哈，有冇嘢？nail 是有有 reduce 啊，係咪個是無 healthy 啊？有淡薄，tapi 無佮按呢濟成個人講啦，有淡薄啦，有的有的病你會看著看指甲你都會講了成個 psoriasis，按呢你會講 iron deficiency 本來看著，嗯，tapi 無佮呢濟成個人講啦。了了，但面是，當我看到我食，OK，當今人看到我食嘅，當我食看到冇？我面，佢當時無咪無咪無咪有食起我面，I think 上濟哈，當我規規 feel 到過。了嗯，so 你是講，係你成日講，你有人嘅指甲，有人嘅指甲，伊會生彼個，伊有成個硬嘅呢，有硬嘅呢。你想有啥物有有關係佮你指甲 health 還是啥子可能？有當時無喎。是較濟是實在是按呢款的啦，伊無關係佮你的健康啦。欸，tapi tapi tapi 頂到吼，我頂到我毋是常常有啦，tapi 我有當時有閒，有當時無閒嘅喎。伊毋是講 always 有閒嘅咯，毋知啥物啥物影響伊，我毋知啊。所以當今我無啊，我閒無起，有當時是我會伊會閒會出來喎。啥錯錯呢？啵啵 ripple ripple 呢？伊個閒是 longitudinal 還是 transverse？直直 along 下你是 normal 的啦，有鬥有，有鬥無。 Actually 有啊，我看著當然 still 有。有啦，sometimes 會較粗，sometimes 會較幼按呢攏。嚇，tapi still 有過我。嚇，無 smooth 的啦，較少人 smooth 的，I think。喏，成個按呢，我 middle finger，按呢是無？嘰里咕嚕，嘰里咕嚕。我無咪著。看看我 middle finger，你看著未？啊啊！看著你一頭邊是看著。啊，正常啊。你看。我我長長的是 OK 啦，longitudinal 是 OK 啦。我有一個同事啦，伊規日暑假去予人做伊家己嘛，所以伊彼個人做伊就愛浸嘛，伊家己來。I think 伊洗無清氣，了有一道是伊著毋知伊的指甲啊。對啦嘛，doctor 咯，แล้ว就 OK 好了時啊，伊的指甲啊，伊的 wave 這邊 wave 會看著，閣會誠誠誠加誠 obvious 了。了伊伊毋是講啊，按呢款的啥，咱的指甲是按呢，伊的 wave 是啥頭前頭前起來頭來後尾啫，所以特別袂好了，來伊窟啊，較深爾，because 伊擦指甲油的時候，我會看著咯，來伊的 reflection 的時候，你會看著，伊毋是骨骨的咯，你會看著像一個影按呢款。哦，特別你講伊影，伊影毋是按呢，毋是按呢，按呢指甲是按呢嗎？啊，按呢指甲是按呢嗎？伊影伊影毋是按呢，伊影是按呢。啊。哦，horizontal 啊。啊，transverse transverse horizontal。 transverse 呀，我就是問我講，我講你手上個 something wrong 啊！我共伊講，你你較好去看 doctor，伊講就是伊講就是伊去啊咧，彼個做指甲的啊，伊去剪伊的跤本是按呢款。伊講彼個 doctor 共伊講，啊個是一個人伊的手有病，了伊伊洗啊伊無 disinfect 好好勢，所以別人著。哦，過予伊，喲，我莫去咯，阿龍莫去啊，阿龍。我冇聽過。就是就是佇 pedicure manicure 吼，咱特別就是本袂使攏出去，因為有咧無啊，也無洗清氣也物件，跤了一個。無消毒係，你是講伊一頭隻。無是，伊無消毒。 sterilize 啊。這樣講，特別按怎款按呢款是無人知啦。 OK，當叫阿龍，你請位阿龍，我欲講做指甲、做跤指甲、做手的指甲時啊。啊，講啊。嗯。你 suka 是樣做啥物物件是？你講你 suka 伊摳伊伊 cuticle 嚇，separate cuticle。對對對對，伊伊用物件去摳伊邊仔會白，對毋對？我就第 suka 彼個。哦，了又舉鉸刀，他爾鉸鉸鉸鉸鉸，予你肉無去。啊有啊，啊肉肉無去，真鉸啦。無意思你鉸你白哦。啊。塞塞塞塞塞塞，你邊啊？你記得個邊啊？咧？白啦。嚇，指甲肉邊啊肉。你毋知啦，伊是皮的款的啦，伊鉸是。我過嚟我毋知啦，我就是共伊種。你伊無 feel 咧。刺激會疼疼的。哦，你是共咧？哎喲喲，沉沉淡薄，我才攆的那種沉沉，往你 cuticle，欸，逐擺你予我看，哈哈對。做啦，若按呢款的，你舉一個了伊塞啊，了會舉一個按呢清清清的，我就是無物。after 我朋友同事著了，我無物敢去做，家己做哦。了你按呢舉一個 right，你看，喂，毋知看著，啊，你看家己殺咯。哦。啊，你殺殺殺殺殺，了伊閣一個鉸刀細細支的哈，你使舉咧鉸刀鉸鉸鉸鉸鉸呢哈。嗯。 Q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 。做刀手，刀手袂做正手。叫你翁共你做啊！我毋敢，伊食錯路的。我想做下你有食驚。啥物？cuticle 是？啊對，because 伊伊 at first 伊就浸浸水啊，浸浸咪軟。對，家裡位啊，所以伊會皮個起來啫。哈哈哈哈。欸，加加加加。我就無軟本咯。啊，我們我們就來真正食較誠緊張咧，啊，你知毋知？我們成日軟，嗯，啫。because 伊伊成日欲疼欲疼，可能，欸，但我看著阿龍的家裡 cuticle 較較焦。你特別，你會下成個抹，你抹物件，你會 cuticle 的，cuticle 那是叫做咩啊？指甲邊啊？我無啊，指甲。 Burt's Bees 的彼個指甲油，伊抹了你 cuticle 了，伊袂，伊上較頭仔半兼啲講你皮會起來，你抹了啊，伊會伊會皮較變的焦了，伊袂起來咯。若是你笨蛋，你買一項，你買一個 rescue 的，你逐逐項本會使抹，指甲本會使抹。了啊，綁架本會使抹，我是笨蛋啦，我買一項抹個了係。 All in one。阿龍阿龍，你你你抹你指甲有抹物件？無抹物件。你我看你頂面叫啲可淡薄焦啦，會焕你會疼哦。無啊，完全無事啊，特別我手手會焦啦。啊，你你我有當時個我抹 lotion 時，你 moisturize 手時，你嘛是 focus 淡薄，就佇你 cuticle 咯。你成日塗塗塗，因為看成日你你我毋知你看著，你你塗你 lotion 的時，你塗入你的你的啊 cuticle，cuticle 我毋知叫做咩福建話，是這邊這邊頂面指甲生指甲彼邊會出來的位。指甲邊哦，啥是毋是叫？指甲邊我無想話，指甲邊用是你是生物件，你講呢簽掉還是生指甲邊啊？你是生生哪哪咪是叫生指甲邊？毋是，還是指甲邊就是講人你 ingrown 的你講呢的 nail 啊，彼個是指甲邊。這个就叫阿龍研究啊。 Cuticle homework 阿龍 homework。 Cuticle 是這邊。呢個屬指甲皮，指甲皮。指甲皮，欸，我指甲本是袂歹，攏看我手，但一陣，我昨昏把你教講，我係摸到我手嘛，我按摸到我手，然後人講我的指甲，我的手誠媠，所以是較叫我 hand model，對。我係講我係 hand model，我的手是。手咧是淡淡薄 lotion 的手啊。你知吼，看一個金白白金金呢，嗯。就歹看，為較無呀。老人手，我是老人手。欸，特別我係是，我本是老人手，我係是 hand model，還是我做 for 查某的手啊，啥 S 查某啦，特別快快呢，哈呐。特別你看我手會巴是查某的手啊，你看，會哦。就是講你莫看指甲啦，because 我無咩有筋，嚇我無毛，了閣無筋，係對。我無筋，水會滑。哈。了後我有時我做 hand model 時，我有時翕相 Mother's Day 係咪是啊？了舉 scarf 係咪？本是由我家己手做的。快快咧，你莫想久下無人知的。你來舉 pick up 物件，舉布衫，肯舉起來無人知的。是講是講要緊呢，你會會做時，你手就欲來舉，翹起來，若你翹起來，你的手的筋都無肥，真無膨膨筋的。你若是向落來講，向落來講，咱什麼手下條落啦，然後你個 fist 來講嚇，你舉起來時，你手的筋真會浮出來，你的手筋會浮出來。我係 expert 啊，你這個。嗱，我 expert 啦，我講啦，做 hand model 時話，了啊，了個特別 moisturize 點點哦，特別嚇，我的血聲，你看我的手的血聲啦，是上加50歲、60歲，特別真正好額的老查某的手。袂打鼾啊，閣學咯。你看，因為我皮閣淡薄焦，你看到我指甲，我家裡的誒，我家裡的皮淡薄焦。無焦啊啦，無算焦啊啦的。特別我這邊個骨，哈，富婆的手啊是。我特特人去行路線呢，人手。去行路線。看看阿 John 的手咧媠的，看我是咬出來無？欸，我講聽我是咩？我特特節咪是 moisturize 薄面咯，moisturize 我面，一穿呢我就是薄我手先咯。所以手。欸，我知叫咩物件？哈？我攏是攏有可能，攏是一世人無參與到的，誠媠。哈？等下又佮指甲有關係，有像有對的用指甲字。伊毋止佮指甲有關係，伊佮天頂的物有關係。指甲天，指甲月。哦，無指甲月無像喎，指甲指甲月是彼个白白，一塊我把你欲講呢。哦，是啊。伊伊伊淡薄成個拖出來呢。外口是地白啦。對，外口頂頂面頂面係一定皮皮。邊啊邊啊，指甲的邊啊。指甲指甲月吼，因我看名目有舉指甲月來看啦，看你拖落，我欲我看看。落你拖落拖落濟。對對，攏拖濟是拖少。我都無指甲月，我有指甲月咩？無啊。我淡薄，我淡薄。有人無？我無啊。你看膽。我看膽啊，我哈膽就有一個，膽就有一個。膽定都有的。膽。看大，在你講。哦，無喎，伊無喎。哦，你無喎。哈。啊，三六三。欸，等等等等等等，三六三予阮看者，三六三予阮看者。嗱，你看著，無哈。哈，伊無喎，伊無過喎。I think 你 lunar eclipse，你是。啊，middle of the。攏有啊，OK，攏看咱在你講，豬豬人。會會會過。豬豬人有過。我特特你家裡有的，當今是干焦賰啊，大支 jari、ibu jari。在你講。佮第二支呢？當今你有手腕哦，我無看，哦哦，你有手腕哈。哎，看袂著。無的，啊，看著。哈哈，我感覺本身款。你 cuticle 本那麼大，特別往時做你煮出來洗物件、高鏡咩，你手就是焦的。對咯，佢是對。就是洗哈。哦。哎嘛，普吉焦。有哈，彼個當面我有看著，特別我是無。這就是一人嘅 Tiffany。水就是焦了的。這是這欸，這 Tiffany 就是按怎接來毋著房，還是要講福建話的？我看伊是袂曉聽啦。 Tiffany 你曉講福建話，還是佇咱 Clubhouse 看著你你 link 的時，我 remove link 起啦，無一頭接來人。嗯，Tiffany 曉講福建話？我看你都講。我佇我佇 Clubhouse 喂。我佇 Google Meet，我看著伊。 maybe 是佇 Google Meet 看著這 link 咯。伊佇下底 audience 位。伊名咩？名 Tiffany 本啊？啊是。冇看著啊。 click 入來。啊，saja click 入來，毋知啥物。哦，你 Medal of Honor，Medal of Honor 我捌看過伊搭，我捌我捌我捌佇 Clubhouse 捌拄過伊。哦。 Tiffany, this is our recording, our podcast recording, just so you know. Then 一直訂著，無小心訂著，一定入去。了，我欲講咩啊？啊，哦，指甲月，指甲月，我的膽的就較濟咯。讓別人咧，別人就是有哦，別人閣有指甲月哦。有啊有啊，我有。我的正手指甲月較濟過我左手的喎。我有膽位爾。即 last time 啊，有人有人，我捌聽人講過，講講佇指甲月吼，是 if let's say 你是啊食無 healthy 的啦，你指甲月是較懸的。較較懸，但面是較濟啊，較濟哦嚇，你看著較平的。啊，but then 落來我聽吼，然後我看，欸，哎喲，我逐逐日食你可能有指甲有指甲月哦，就講養的時啊，養的時，逐逐日食你可能有指甲月哦，按呢我我嘛真正無 healthy。After that 我去做 research 哦，啊，這指甲月是真正 normal 的物件來，毋是講 healthy 或無 healthy。But as you grow older 啊，會無去，會會無去的。哦。啊，會愈來愈少的，有的人啦。嗯。你你啥物意思？開聲做伊少，毋是 healthy 無 healthy 啊？啊，伊毋是無關係的，伊是有的人有的人會像啊阿三拉沙呢，totally 無的本有，but if 你有的本無無。無要緊啊，伊毋是講講好無好啦。啊。了啊，了我我看著的是淡仔佇佇這个別芳佇佇 Clubhouse 的 chat room 位，伊講啊。第一等誒，欸無 Guinness World Record，這個人佇佇 Maharashtra India 位，名叫 Sridhar Chilal。Guinness World Record 第一等指甲909.6 cm。啊！好對。這個啊加加加胖胖胖，連連連像 roller coaster 呢，伊個指甲。真正長的，我捌看過。Guinness World Record。因為攏會記哩哦，攏看著指甲長長。啊，你我捌看過，啊，你講有人愛共買伊的指甲啦，哦，真濟你愛共買指甲。記哩哦，記哩哦。買啊，哎喲。哈，應該買來燒啊。好了本啊，好了本啊。啊，你一個成個印度的老賊嘅。哈哈。了啊，OK，等下咁個指甲，指甲，指甲，但係指甲油我捌抹過指甲油，我有人啥不管是抹指甲油的人，伊會。另外一個，淡仔人講指甲邊，咱有問題啊？指甲邊啊，人袂知，人跤會袂知，有就是有細細細細塊，彼个是毋是叫指甲邊？伊是細細塊指甲，人看。哦，伊成個加一個 extra 尖尖的，這個 extra 哈，對對對。困的時啊，你夾皮單。伊咬著伊淡薄，咬。哈哈哈，對。哎呀，你有可能是指甲邊。彼个我是叫指甲邊啊，彼个我是叫指甲邊，但是我毋知講彼个真正是叫啥物，所以對對，袂知的。袂知伊 almost 是成個 individual 家己的指甲，伊閣毋是講接著你平常時指甲的。伊無接，伊另外生出來細細塊，只 mini。哈，對對，尖尖呢，你有時毋知，你實實摳著物件，伊咬著你的皮帶，啥物事你該知。哇，真正爽！我知我知，彼个是叫鳥舌的指甲。哈？啥物舌？鳥舌的指甲。鳥舌是免袂，伊袂貓仔無 behave 啦，無 behave 的指甲啦。哦，伊使家己另外呢生出來。啊，這起來啊，這啊，誒，小白虎，難當爾啦。我係咪他就是女朋友啊？嚇，John。倒是看，我捌伊就 Clubhouse 我捌伊。哦。嚇。我真係走嚟。伊實在 explore 來看到這 room 這訂 link 就實入來。嗯。伊個無講，誒，做咩事？實在啦，嚇，秒伊實在來 explore 呢。啊，這個就住起來啊，小金虎。誒。嗯。去啊！誒，誒，做無誒？做無去，走去。誒，maybe Clubhouse 當時。啊。啊無哈，所以你講彼个是叫做咩？指甲指甲邊，彼个是敢若細仔你講起來，我較想著，伊個毋是逐逐兜有的無，伊有當時個有的，伊是上加你指甲邊仔的皮變做定去，變做指甲皮哈。 skin 啊呢？哈，特別伊是指甲來無，定定的無。伊是指甲來的咯。哈。這個吼，我頂擺我細漢時啊，我教我是用指甲壓咬斷伊的。啊！特別炒飯共我咬的時候，伊是規塊揪出來。哈哈，對對，我講聽你按怎就，你會上加夾彼个磨指甲的物件，到底講落伊直直磨磨磨磨磨磨，到一一到到一位，伊會落出來去的。哦。伊接條上加一塊皮接條呢，伊個毋是講正正一塊指甲。對對對。伊是上加變做皮定去的，你看那個皮咧。哈。伊丟出來是伊尾是尖的咯，哈哈，對。倒入去的那款的咯，哇！彼个有可能就是指甲邊有影，maybe 是指甲邊有發紅的指甲邊，就是夾袂出來咯。你看指甲是無啥物，按怎叫發紅下？這個我都無，你指甲是袂發紅，有咧是這個你的指甲尾彼邊生出來的指甲邊，伊無攕著吧嘛？有人是就你家裡講話啊。伊未伊無位出來，所以一道生入去你肉位，你知？伊就攕入去你肉位啊，攕甲生那那疼整砰砰的呢，紅發紅紅紅，你知？紅紅啊，白白。啊，你生那那的，但那那都不去揣英國中共尖，佮你燒一掟吼，伊伊尖出伊那那出來。我得去做的。就去抽啊！欸，你欸，有人生指甲指甲邊的上上生啊，逐逐兜生。有早細漢的時有一當的，我毋知按怎會按呢，毋知是下的事啊。哦，可能穿下按啊。我媽，我媽舉針燒燒針啊，燒燒燒伊針啊對。拄啊，予奶奶流出來。查某嘛，咱閣穿懸底鞋啊，了頭懸底鞋鞋六頭前閣按呢尖起來啊，了慢慢切了了，閣 pressure 落來，that's why 咱查某古早的時陣𠢕生指甲邊哦。其實穿懸底鞋是真無好的。無曉得。懸底是真無好的咯。是講有水哦。我無辦法嘛，咱夾嘛，咱夾，我攏嘛特別穿懸底。你嘛穿 platform 咯？成個一種 platform 是平平底，特別下底才大底。無水啊！你生刮擦咧，刮擦，刮擦，攞啦，我叫刮擦的。一款較無按呢優秀啦。成個刮擦咧，應該做這型哦，成個咧當人的刮擦，可能嗬，伊型啊。你好歹過你。你頭前閣打一塊符咋？頭前打一塊符。紅公符，這塊紅公符。哈，這是第位色的，可能佇頭前，你才你講你打掉。長人字，無紅色的字。哈，對對。成日攏同伊講的吼，我的第四機成日有淡薄錯錯。欸，你講你指甲邊，我的第四機還是有漸漸呢？伊本是上個焦咧指甲呢，可能。無焦咧皮變做感覺上個指甲，細細支的指甲呢。我就欲用彼个 file 吼，敲敲磨磨磨，予伊接甲只我我指甲咧，伊規塊露出來。等陣我想講啥物指甲啊？指甲油，但我欲講的是指甲油。指甲油我感覺著，攏抹指甲油的時，你會感覺袂喘，你指甲袂喘氣呢？感覺 suffocate 掉呢？無啊。 Maybe 關事啊，儂無關事。無，我無愛，我係完全就我去做。哦，所以你無愛是你袂 rasa 啥啊？我 rasa 啥啊？伊頭淡薄麻，毋是麻咯，就伊個啥啊？淡薄堅固呢，maybe 是無關係物件，但我 feel 到啥啊？overheat 的那款，哈哈，成個你只你無關係無 NG 人，你無 NG 時你感覺你喙一硬咧，款的物件，真假是像，哈，真假是哦，是哦，嗱，這點頭咯就彩虹。 Because 伊一個你真假一生出來時，我會看到淡薄，真假我就袂當。哦，拖出來是？伊拖伊啲真啊。 I think because oh sorry，你講頭先。啊，我只看到上個人嘅 OK，你若是擦紅色，抑是含色本好啦。了，咱嘅指甲是 pink color 的嘛？若是我畫指甲油，我敢有在畫，因為上個 pink color 甲是 plain 的咯。Because 我只看到伊無相色啊，你袂 tahan 咧？我袂 tahan。你就佢佢佢哋佢擦過咯。啊，我就你使去補，因為補隻新新的 brush 啊，補到啲頂面的位啊。艱苦補，because 我補了補昏的，你補你看到伊伊伊 reflection 的時，你看到。無面無病無病。啊，我本是袂 tahan。就乜是主玲主玲講下主玲。有kan di khusus untuk nail art 的不像啦。哦，誒，你要做 nail art？不像。你要做 nail art 哦？太好。袂曉，我是啊，我自己有做。哦，你知哦。伊有共做，你叫你做好你哦。有啊，但是我退燒應。哈，欸，你 suka 我們 suka 咧，等等，伊有教加等等 extra 等等出來哦。是啊咯。欸，nail art 會食濟物件，過來叮當當，無連啦，有條 ring 啦，咪死鬼啦。若是做出來呢，間指甲變按呢薄啊，變遐用長啊。哦。 Yes. 無無，no not recommended 點點做時，指甲咩歹啊？哦，是做你指甲薄去，brittle 呢？當愛愛用到這個物薄伊。啊。薄啊！無無無咧，伊做你指甲無無，你個係個係咪嗬？我看有人咧做指甲啦，伊指甲成個黃色去，你看呢？對，我嘛都講較久，是講你抹一下濟都已經甲開一個。啊，哦。chemicals 啊。 color bleach 對對指甲。我做我叫伊直接挖掉手板的面。哦哦，哇！ Sorry，新正是新正是吼。哎呀，新正哈。哦，趣味哦。做乜過去了間指甲遐用長啊？哈。指甲遐薄會等到伊dari dari ujung 特別生個了，額頭生個了了，甲伊個會生過。特東舊咯。哦，欸，對，本來我買啊，我買啊，我叫 Scotch tape 黏未啊？姑姑做一道不要緊。嚇，姑姑咯，真價就是叫姑姑咯。姑姑做一道咯。哎呦，姑姑做一道就好啦，one time 呢做你了，是講。我們真係少做嘅。我 suka French manicure，我 suka French manicure 嘅，嚟我感覺 simple 了個水。啊，欸啊，怎麼怎麼主玲未講未？主玲 Clubhouse 是講未？哦，sorry。嚇。哦，我是講，誒啊，I think 指甲你你定定抹指甲油嗬，伊你指甲袂喘氣啊。哈哈。人個指甲有會就愛 breathe 啊。So，彼個 acrylic 指甲油伊冚起來咧，伊袂喘氣，了你抹久咧，伊變伊死啦。哈。我就是但是 that's why 啦，我就講我就是我抹指甲油時，我感覺到我指甲袂喘氣，就是因為這隻指甲會喘氣。啊，所以我感覺就是 suffocating 嘅感覺咯咋。毋知有影無影啦，是講我是感覺就呢。人見水。我嘛想，我嘛是，特別我食久姑姑，我的姑姑食久的姑姑無去刷了咯。刷我刷我姑姑無去刷。我姑姑的姑姑。是啦，講錯，姑姑嘅姑姑。我姑姑，我姑唔是姑姑啊，我姑姑。我姑姑真正。姑姑一擺。姑姑一擺。姑姑一擺去做你姑姑一擺。對，你咪了你姑姑計 healthy。你姑姑問佢清頭清我 photo 大 Clubhouse 位啊，啊，看我做咧，我本正暑假做牛壓咧，特別真貴，我就你大明咩？哦，你大底下，哦，啊，哦哦哦，哈哈，哈，因為普吉點對？欸，我講笑話。哈講。你姑姑問嚼著你姑姑嚼。你咪學你姑姑嚼著你姑姑。有。我咁點會係啦，你姑姑問嚼著你姑姑嚼。就是驚，就是大包買去磨你姑姑係漸漸，無驚著伊姑姑磨著姑姑去幫助死。喲，聽哦，聽哦，聽。我講講者誠疼的物件哈，我細漢時哦，逐擺落，逐擺細時你嘛問吼，啊，共幾歲起家己加指甲嘛，我嘛共你講7歲哦，我彼時家己曉加指甲時，感覺家己誠𠢕咯咾。彼時啊，看著我小妹指甲長，我共伊講來，我共你加大指嘛，你咾，啥物小小妹你看咾。加第三支，加對吧？好到欲死的，會怎？哎喲，對。哦。你是個死歲爾，你看著我，啊，歲兒老，我欲食病你，我毋知欲按怎，我講共我媽講，我共伊加一加加甲流血，你知？啊尾時吼，也直接共伊包包包起來，我閣共伊講，你家己行去共媽咪講，講我共你加一加加甲流血。走去啊！我毋敢共人加，sorry。就等你阮家己加，我毋愛共你加，走就好。對阮對阮，欸欸，pressure 誠大，就我往時我共我翁指甲加指甲，我本是誠細緻的。你講另外一個時教我的貓加指甲時，我本誠細緻。你知貓的指甲、狗的指甲啊，你毋是你袂看著伊肉沓沓落，你往時會咬著流血知無？對，因為伊人的指甲咧，伊人的肉有入內面的，歪入去的。白色會看會著，對黑色會看會著的。對。嗯對，我的狗仔閣是烏指甲。我貓伊是白指甲，所以你看著扁的，tapi 有當時咬是無小心嘛，是咬著伊嗯者哈，我有時看著流血，哇！你跤麻去的。是哦。是講伊是無物要緊的啦，我伊人會其實也有賣 pet shop 也有賣這包袋的，伊寫這，像伊是毋是伊寫這粉的款的，然後你點點落去啊，伊就會焦咧，伊會對。若是講你無粉，你用 talcum，抑是用哦麵粉。啊，OK OK OK。 talcum 粉會。伊香你香本地啊，彼個你幾歲的時加家己加指甲啊？我袂記講到我佇時咯，就就教予我，but 我會記講，我啊共按呢火醒的時，我就共我的媽教指甲了。哦。所以我的媽伊袂 bend 落來嘅，啊怎袂拗落去。嗯，袂壓落來跤啦，哼。啊，了的是伊跤跤的指甲是真正長的，真正厚真正長的，所以我有 help 伊教咯，按呢。我我 OK，攏加跤的指甲是攏干焦舉彼個加指甲的指甲壓來加到會，攏有上個分手的指甲壓，佮跤的指甲壓有分哦。哦，阮細漢是有啊，跤的佮大支的。大支是雙雙一支。你是也大支細支呢？中的咯，細支無會加啦，特別中的。哦哈，哈你看這個啊，這個。這是加跤啊！哈，supplier。我加我的跤咯，我的大支 jari 啊，because 伊的指甲誠邊仔，我的邊仔都袂用這。啊，所以你加的是你較免免出按呢濟力，了加是較袂驚咯。啊，這我買誠好用，really 誠好用。我有用有加跤指甲加手指甲，跤手的伊是 size different，我的是 size different 啦。哦。我 normally 加跤指甲咧吼，盡量彼個中央位吼，上個你個有的人加邊仔就加只邊仔，加邊仔時吼，伊是來一 snip 落去吼，伊是頭一個就 landed 佇伊中央伊的 nails 嘛，imagine 你貪啊，你拖啊，你拖啊，snip 落去吼，我發現到吼，伊要通加吼，拔到你指甲吼，伊邊 in between 吼，伊上會用上個有一個，伊就 shape 起來，伊啥尖尖起來。哈，三角形去的哦。所以伊做你呢，所以我盡量咧，中央指甲位咧是規個指甲硬，伊比較是大。哦，你對來指甲硬會形啊？哈，規个哈夾落去。你夾落去邊仔嘛，兩邊咧無斷咧掉掉啦。邊仔無斷時是哈慢慢慢慢。該燒啦，哈。哈，because if 你加中有成個從邊仔起去到個 landed 在中央的指甲位置吼。一尖去。我伊會尖無是，in other way，伊咧指甲會 base 會 crack 的。哦，伊會變，嗯。欸，特別我是按呢，好咯，我加指甲是加到佇邊仔的加起，攏加指甲是到佇中位加，還是邊仔加？成淡仔啊，袂使講是到佇中位加起吼，你先加中位，了閣來收去邊仔。我是到佇邊仔加，邊兩邊仔啦，閣來收收收收去中位去伊。我本是我加兩个邊仔啦，中位是我慢慢收去。哈哈哈哈，對對，別人咧，攏別人咧。我是做中央先的喎。啊，較袂使講上咯。嗯，我是邊仔兩邊先。嚇，我本是邊仔兩邊。你是點 side 還點 middle？兩邊先啊，咱來中央。我講邊仔邊仔兩个角哦，哈哈。我閣來照你這裡。攏捌加後做一尖尖頭前尖尖個來敲人。我無磨指甲的，我無 suka 磨指甲的，因為我 suka 我指甲加好是內內的。你該嚼人。我 suka 白家己的手啊，哦，白我 suka，啊，我無 suka 磨指甲的。我一個吼，我講吼，你跤加跤的指甲吼，to prevent ingrown 吼，你邊仔吼袂使跤就尖，嚇頭尖，嗯。一尖了，哦來了，ingrown。對對對對，一樣咯。我特別我先呢，我加跤的指甲時候，我是加個了。伊個頭，伊個指甲個了吼，but 我 still 加袂著伊邊仔指甲的邊仔，邊仔是指甲邊仔 curve 起來，伊閣成個按較尖淡薄的。哈咧，若是我無加咧，我就伊就會入我的指甲會肉啊。所以我加指甲時，我特別舉啥淡仔啊，淡仔半劍，無啊三六三舉咧啥 plier 呢，哈呢。我特別我有彼一基本，哈咧是我講你 snip 伊尖尖的 corner 到佇邊仔的呢。我用個 snip，你若是用指甲嘅，你是加袂著彼个 angle 咧，你加著深，你袂加著伊尖。對。所以我是用彼个。哈哈，對。我講啊。我兩個囝，伊人細漢的時啊，指甲是無相的咋。啥物事？Because OK，伊人有有有賣彼个囡仔的咬指甲的啦。哈哈。我伊我較過去 baby class 的時，人講免的啊，無需要的啊，所以我無買咯。了是我是很早出世的時，我是伊指甲長了後，我用真正細支的咬指甲的來咬咯。咬咬 OK 啊，無事啊。所以就 be careful 爾，咬咬咬無事。這老漢爾出世的時啊，伊指甲真正長就，只一點點嚼啊嚼啊，所以舉舉這指甲。上這指甲嘅。啊你啊，袂加袂著。頭一擺的時，我想講，哦，原來伊的指甲上薄啊。但是你愛咬的時，共你拗起來就。變啦。也是嘛疼咯，也是我講，OK，maybe 上細漢個伊的指甲上薄，茫做過。上軟呢嚇。啊，上軟，咬淡薄仔，OK，茫咬了茫咬，也是閣 try 過一道，滿是袂，伊伊伊指甲流血，你咬咧，伊指甲流血，因為伊的肉會上滑。上滑，伊的肉，伊的指甲毋知做事，伊肉黏甲誠起，毋等個做。特別是真正真正。 Even though 指甲長，伊肉成個 almost 出甲伊的指甲才出的哈呐。所以你咬的是，哎喲，閣流血，閣喊，哎是，了較慢也是 OK 喎，哦啊，較慢的是，sometimes 你咬有的指甲，你咬伊本是拗起來了。所以本是好，哎喲，閣艱苦咧。但是後尾是，我有一個 strategy 啊，我咬都袂使做一下咬個了就。所以你咬淡薄，來你 angle 你咬淡薄，你一個咬 middle 一個來咬邊仔，就分三邊咬，啊伊哈，伊袂使講規个 shape，實都共你夾到咬規個指甲來。伊較很多指甲 totally 無相，來較奇怪啊，囡仔個了啊，你想講哦，像的啊，哎喲，伊個無相哦，伊個較薄。唉，袂曉啦我。所以幾若擺啊，做著伊好啊，特別當今 OK 啦，當今會咬指甲了，因為指甲閣誠來，閣規隻嚼啊。 Still 來過當今。來啦，伊真甲一下呢，欸囡仔真甲啊 baby 啊，伊生三日爾你就就教了就，真快的樣生。嗯。欸，大媽，你無予阮看著你三個。叫細漢時 baby 穿手籠咧，佮袂嚼著。啊，對，你成個一個 mitten 的人含著。啊，穿一個 mitten 者。欸，你無聲去，欸，你你 mute 掉你的麥啊？欸，sorry，嗱，我看這個，予阮看伊的啊，寶劍店交，欸，毋是，啊，阿三六三交予寶劍店的衫，你看，喲，媠，欸，個 fitting 啊，perfectly。無穿咧。啊，較媠。哇！我看伊花，喲，較媠了，伊就關係啊！哇，你看伊頂面的花閣無相的。哦，白金，你自己無看著，白金你無看著啊？我無看著。哦哦。欸，閣一條咪，閣一條毋是較大較較厚。無毋是，閣伊毋是予你閣一條咩？伊 grey。哈，把這下個節。下個節，下個節。一個 grey 的伊伊嘅嘅夠樣係咪？這 bonus。這媠哦，這欸，這個欸媠了，你會夾無相色的衫嚇，若是講你穿成個一個 normally 是一一色一色的衫，你當然脫落去變做成個有花去啊。啊，是咯。若是伊內面，伊若是穿伊伊 camisole 是紅色，伊就看無哈哈哈。 camisole 白色。哈，白色阮會穿這暗花暗花，你穿較重色又變做有花花影。伊𠢕𠢕啊。哈，伊伊的手伊的手工誠 consistent 啊，所以誠媠伊的伊的 pattern。那你看伊家己，你看伊家己穿彼種咁樣。伊家己穿。我是共伊穿個 ombre 嘅媠呢。媠。嗱，你看這間 appreciate 一隻彩虹。彩虹的歌話。我我捌愛學。誒，expand 我的這 Google Meet 的 window 了，我的 OBS 閣再 crash。我就講袂了啊！哎喲，死攏真講講講咧濟。OK，哎喲，死我再 continue 就對哦，希望會啊哈。欸，就看著你這邊。 still 有掛？啊，看著你啊。有一站。啊，特別 maybe 看這站就會斷啊。啊，OK OK，等下站就斷啊。OK OK，好好好，個仔，好好好。啊，OK，講到這邊先啊，就就欲補充個，就是無講著，欲補充。補充。啊，無啊，OK，so 啊，感謝大家這個禮拜來參加我講，尤其是這個頭一擺來共阮看看著伊面這個彩虹，啊，佮阮看伊查理，中眼的查理，伊閣看查理按呢咧？閣若媠一個，OK，感謝咱個 Clubhouse 的朋友啊，下禮拜咱閣來倒轉來收聽無相的話題，阿龍睏起來未啊？test 看，testing 阿龍，testing one two three，阿龍，testing one two three，快睏起來，睏起來，OK，感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜。到佇 YouTube 彼邊人頂一禮拜無看著 episode 到這邊去訂，這邊正手邊咧，就是 I mean 是這邊邊，就是訂啊訂看訂聽 subscribe 啦，訂下集正嘅時有現條錄音時咧，共你通知。了閣有會佇欲買 T-shirt 穿過來調到這邊，感謝，拜拜。